நாட்டவர்க்கும் இறைவா போற்றி. ஏவம்பத்துறை இந்தாது போற்றி. பாகம் பெண்ணுருவானாது போற்றி. காவாய் கனகத்திரளே போற்றி. கைலை மலையானே போற்றி போற்றி. ஆடகமதுரை அரசே போற்றி. ஊழல் இளங்கு குருமணி போற்றி. ஏகம்பத்துறை இந்தாது போற்றி. பாகம் பெண்ணுருவானாது போற்றி போற்றி. லகுவாராதிம்பிகா திருத்தாள் திருவடிகள் போற்றி போற்றி. ஓம் த்ருவந்தே ராஜா வருணோ த்ருவந்தேவோ ப்ரஹஸ்பதி த்ருவந்த இந்திரஜாக்ஞராசந்தாரைதாம் த்ருவோ. ஓம் வாஹர்த்தாவிவ சம்ருக்தோ வாஹர்த்தா பிரதிவர்த்ததே ஜகதப்பிதரோ வந்தே பார்வதி பரமேஸ்வரோ. ஸ்ரீ பார்வதிம்பிகா பரமேஸ்வராभ्यां நமः. ஓம் பர்வதைவா விஜாதபிः இந்திரா இமேஹ திருவதட்ட இஹராத்ரமுதாரக அபிவிட்டன் பிரதயன்ன அதரேஜந்தி தத்ரவः இந்திரா இமேஹ விருத்ராः விட்டா தேவிம் வாசமஜனயந்த தேவா தாம் விஸ்வரூபா விரூபா வசவோ வதந்தி ஷானோ மந்திரேக்ஷமுஜ்ஜம் துதானா தேனூர்வாஹசமுபசுஸ்துதைதே. முகூர்த்தோஸ்தோ சுபமுகூர்த்தோஸ்தோ சுப்ரதிஷ்டிதமஸ்தோ. ஓம் உனக்கு பணி செய்ய உன்றனை என்னாலும் நினைக்க வரம் எனக்கு நீதான். மனக்கவலை நீக்குகின்ற தென்மதுரை நின்மலனே எவ்வுலகமும் ஆக்குகின்ற சொக்கநாதா. எல்லாம் உனது பதம் எல்லாம் உனது செயல் எல்லாம் உனது அருளே என்றிருந்தால் கொல்லாமா துயரம் நீங்கும் மருகும் உனதடிக்கே ஆதரவாய் சொக்கநாதா. தெளிவு குருவின் திருமேனி காண்டல் தெளிவு குருவின் திருநாமம் ஜப்பள் தெளிவு குருவின் திருவார்த்தை கேட்டல் தெளிவு குரு குரு சிந்தித்தல் தானே. உனக்கு பணி செய்ய உன்றனை என்னாலும் நினைக்க வரம் எனக்கு நீதான். மனக்கவலை நீக்குகின்ற தென்மதுரை நின்மலனே உலகமும் ஆக்குகின்ற சொக்கநாதா சொக்கநாதா சொக்கநாதா. மெய் சிரத்தால் பணியார் மனம் காயம் மிகு வெகுண்டு கை சிரத்து ஏந்தி புலால் நினம் நாரகடித்து குதறி வச்சிரத்தந்த முகப்பணியால் குத்திவாய் கடித்து பச்சிரத்தம் குடிப்பாளே வாராயி பகைஞரையே. படிக்கும் பெரும்புகழ் பஞ்சமி அன்பரு பகைமர்தமை அடிக்கும் இரும்புதலி கொண்டு பேய்கள் அவர் குருதி குடிக்கும் குடர் கொண்டு தோல் மாலையிட்டு குலாகும் என்று நடிக்கும் வாராகி 16 உலகம் நடுங்கிடவே. நகுவாராகி அம்பிகா திருத்தாள் திருவடிகள் போற்றி போற்றி. ஆச்சாரியா சகலீகிருத்யா கரண்யாசம் விதாய ஓம் ஆத்மதத்தாஜஸ்வதா வித்யாதத்தாஜஸ்வதா ஓம் சிவதத்தாஜஸ்வதா ஓம் சர்வதத்தாஜஸ்வதா ஓம் அபவஸ்பரிஷ்யா ஓம் ருத்யாஸ்யாமஹவ்யே நமசோபசத்யः மித்ரம் தேவமித்ரதேயன்னாஸ்து அனுராதாங்கவிஹா வர்தயந்தः சதஞ்சீவேம சரதः சவீரா. ஆச்சாரியः பவித்ரவாணிः. पवित्रं धृत्वा ॐ हृद्यास्यामः वेदवसोपसत्यः मित्रं देवमित्रधेयन्नास्तु अनुरागं कविहावृद्धयन्तः सदं जीवेम शरदः वीरा पवित्रं धृत्वा आचार्यः करन्यासं विधाय ॐ अङ्गुष्ठाभ्यां नमः, तर्जनीभ्यां नमः, मध्यमाभ्यां नमः, अनामिहाभ्यां नमः, कनिष्ठिकाभ्यां नमः, हरदलहरभृष्ठाभ्यां नमः, हृदयाद नमः, शिरसे स्वाहा, शिखादवषट्, नेत्रत्रयादवौषट्, कवचादहुं ॐ अस्त्रादपट् इति विन्यस्य। ॐ अस्य श्री नवार्णमन्त्रस्य ब्रह्मा विष्णु रुद्रा ऋषयः गायत्री उष्णि अनुष्टप् श्री महाकाली महालक्ष्मी महासरस्वत्यो देवता ॐ वाराधिम्बिकाय नमः। ॐ ऐं बीजं ह्रीं शक्तिः क्लीं कीलकं श्री महाकाली महालक्ष्मी महासरस्वती प्रीत्यर्थे वाराधिम्बिका जपे विनियोगः। ऋष्यादिन्यासः ब्रह्मा विष्णु रुद्र ऋषभ्यो नमः। शिरसे गायत्री उष्णि अनुष्टप् नमः। मुखे महाकाली महालक्ष्मी महासरस्वती देवताभ्यो नमः। हृदये ऐं बीजाय नमः। कुग्ये ह्रीं शक्तये नमः। पादयोः क्लीं कीलाय नमः। नाभो ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं क्लौं ऐं वाराह्यम्बिकाय नमः। ॐ ऐं नमः शिखायां ॐ ह्रीं नमः दक्षिणनेत्रे ॐ क्लीं नमः वामनेत्रे ॐ छां नमः दक्षिणकर्णे ॐ हुं नमः वामकर्णे ॐ ठां नमः दक्षिणनासिपुटे ॐ ऐं नमः वामनासिपुटे ॐ भीं नमः मुखे ॐ छें नमः हुग्ये एवं विन्यस् अष्टावारं मूलेन व्यापकं कुर्यात्। ॐ ऐं प्राच्यै नमः, ऐं आग्नेयै नमः, ॐ क्रीं दक्षिणाय नमः, ॐ क्लीं नैऋत्यै नमः, ॐ क्लीं प्रतीच्यै नमः, ॐ क्लीं वायव्यै नमः, ॐ चामुण्डाय उदिच्यै नमः, ॐ विच्चे ईशान्यै नमः, ॐ ऐं ह्रीं क्लीं चामुण्डाय नमः, ॐ ऐं क्लौं ऐं वाराह्यम्बिकाय नमः, ऊर्ध्वाय नमः, ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे भूम्यै नमः, ऐं ह्रीं श्रीं ऐं ह्रीं सौं ऐं क्लौं ऐं नमः।